สวัสดียามมื้อเช้าค่ะ มื้อนี้เป็นมื้อที่ต้องมาถ่ายงานอยู่ทางนครพนม ทางบ้านแพง สินค้าที่มาถ่ายมื้อนี้ก็คือสบู่มือช่างนะคะทุกคน เฮาไปเบิ่งกันว่าเพิ่นสิเฮ็ดแบบใดจั่งสิคือช่าง บ่ว่าสิเป็นอาจารย์ประธานห้าง อาจารย์เสี่ยงเพลว อาจารย์ป๋องนะคะ หลักๆ แล้วก็เดี๋ยวสิถ่ายบรรยากาศการถ่ายทำมาให้เบิ่งนะ มื้อนี้หนูสิเป็นเด็กน้อยถือกระติกน้ำนะ อุปกรณ์การถ่ายทำของเราอยู่ลงรถเรียบร้อยนะ ตอนนี้ก็มาฮอดบ้านประธานห้างแล้วนะคะ เพิ่นพากันอยู่ในบ้านพุ้นน่ะ เดี๋ยวหนูสิพาไปดู คันคายเรคคอร์ด นี่บรรยากาศดีแฮงพี่น้อง หน้าบ้านเพิ่นก็เป็นภูเขา ตอนนี้เฮาก็มาฮอดแล้ว ห้องหลังตรงไหน อีหยังก็ตามใจ กินข้าวซะก่อนค่ะ ตอนนี้หิวแฮง ตรงนี้ต้องขึ้นนะครับน้อง ขับรถไม่รู้เรื่อง เล่นตัวแล้วบางทีตื่นมอเตอร์ไซค์ครับ กองว่า ไปนานไก่วะน่ะ มาฮอดสถานที่ถ่ายทำแล้วนะคะ นี่เป็นฉากแบบช่างซ่อมรถ ตอนนี้กำลังไปซื้อแนวกินมาเข้าฉากนะคะ เป็นลาบงัวว่าซั่น มาฮอดร้านลาบแล้วนะคะ มาสั่งตำบักหุ่ง บอกเพิ่นว่าเอาเผ็ดๆ นะคะ เพราะว่าเฮาบ่ได้กินเอง ตำบักหุ่งเผ็ดๆ กับลาบ มอไซค์เลยครับ มอไซค์บอก แอน ล้างมือมากินข้าว ออกจากนี้ไป บ่ได้อัดมาหรอก เสียงไม่ฟอนนะ ประธาน ผมนะครับ จ้างสโมกกันแบบ ธรรมดานะ อลังการเลยค่ะ ได้จ้างมากกว่านี้ แต่ไอ้นี่เป็นหมื่นเลยนะ จ้างมาเนี่ย พอดีเลย พอดีเจ้าหมู่เจ้ากินแล้ว หมู่เจ้านำมาบัดนี้ ระหว่างถ่ายทำฝนกะตกแฮงเลยนะคะ ตื่นเบิดผู้เลย เอาเส้นขาวดมยอดเส้นดำเด้อ ได้ครับ โอ้ย ฝนตกน่ะ เก็บผ้าละไปอยู่หั่นน่ะนี่ เก็บไปดีเด้อหั่น เอาเส้นขาว รถตากแดดคือบ่เอาเข้าห่มในหั่นก็ได้ ปอง เดี๋ยวรถเข้าห่มซะแม่ เปียกเบิดละของกูเปียกเบิดละ อิหยังเรา นั่งอยู่ซื่อๆ สิลงมาสิ อิหยังเราเรียก สอนหนูลำเนี่ย หนูลำบ่เป็น เดี๋ยวฟ้าลงบ่ละ มันก็ดังตับรถ ฝนตกมันก็ต้องมีฟ้าบ่หั่น ที่ นี่ฟ้ามือเนี่ย ฟ้ามืออะคุย เฮ้ย มันกูจะเหี่ยว กูจะบ่เหี่ยวซะบ่นอนบ่แลงบัดนี้ บ่มีเหี่ยว เดี๋ยวๆ ค่ะ มาสอนหนูลำก่อนนี่มา สอนลำติ แม่ หนูลำบ่เป็น อันเพิ่นบอกว่าให้ไปหัดลำ ว่าซั่น จักสิไปหัดนำไผ โอ้ย มันสิยาก มันจะลำซื่อ มันจะเอาปากบอก เอา บ่ได้ บ่แม่นยากคือตำลงสีเด้ ลำบ่ แม่นค่ะ โอ้ย ละฟ้าเอ้ย ฟ้าฮ้อง ตึงคำเขาพึ่งไปเชียงใหม่ ตกมาฮอดของไผ ฟ้าเป็นสีอึมครึม หัวใจน้อง ห่วงแต่แฟนเอ้ย ห่วงแต่แฟน โอ้ย เอาขึ้นมาก่อน น้อ ง เอาขึ้นมาแม่ เมษายนก็หายไปแล้ว ไม่ต้อง เห็นมันงามกู อาจารย์ มันเนาะ อันนี้ให้หนูไปลำบางทีมันบ่ค่ะ ไปลำมันถืกตีนเขาได้ล่ะ เห็นมันงามไปแต่เก่าแค่นี้เนี่ย เท่าก็ผู้เฒ่า เอ๊ะ เมษายนกายไปแล้ว พฤษภาก็พาต่อตามเจกโตนโจนเจกก็มา จากเกาหลีนะ โอ้ย บ่แม่นเป็นย้อนฟ้าลงหั่นบ่ ฟ้าลงกี่ล่ะ สมองกูเครียดหมดเรา เอ้า เดี๋ยวหนูไปหัดมาใหม่แล้วค่ะเด้อ โอเค ไอ้ว่าไปเล่นผู้อื่นซะ เละเรื่องอ้ายดอก บ่คือ บ่คือ มันเป็นบ้า อ้อ โอ้ คือเสียงไงแท้ เสียงไงบ่ธรรมดาเด้นี่ เป็นหยังพี่ มื้อละไปร้านมัน ร้านมัน เออ มันกว้าง บ่เหม็นมันใหญ่กว่า อะกู ช่วงนี้เข้าห่มก่อนนะฮะ ฝนตก ยุ่งจนไม่ยุ่งแล้วก็พ่นเด้อเมื่อกี้นี่ โอ้ ผู้กำกับ หูฟังกะแดง เกือบกะแดงอีกต่างหาก ว่าแล้ว แล่ทิ่มขนาด แต่สิว่าสาข้าวพริกกับบ่แม่น มันลิ้นข้าวพริก หนูจะมาทวง เละมันผิด ผมก็ได้แล้วแต่ยังนี่ ล้างบ่ออกแม่ครับมันนี่นะ โอ้ย โคตรกับโคตรเอาไว้พี่ท่าน ขอเรื่องนี้บอกเจ้า ว้า มึงประท่าน หนึ่ง สาม สอง แอคชั่น เอาคุยก่อน เอาบุ เบิด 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 โอ้ย แห้งมึงเอ้ย เดี๋ยวนะ เอาหน้าแล้วไปเอาหน้า ได้ สบู่มือช่างล้างง่ายได้การ ขอภาพนิ่งนะคะ ขอภาพนิ่งนะ